আসসালামু আলাইকুম। সকলরে অনেক অনেক ধন্যবাদ আর শুভেচ্ছা জানিয়া আজকের আমার একটা সন্দেশর রেসিপি আরম্ভ করমু গিয়া। রেসিপি নায়, আমি খাইতাম জানি কইছি, রেসিপি অইলে তো বালা করি আমি সকলতা দেখাইতাম অইব গিয়া। অনেক সুন্দর অইছে আমার সন্দেশ গুড় দিয়া, খুব নরম অইছে গিয়া, আর কালারও বালা লাগের গিয়া দেখতে। এখন আমি চলে যাইমু গিয়া আমার বানানিত। লইলিছি 2 কাপ ময়দা, প্লেন ফ্লাওয়ার, আর fine rice flower 2 cup. আর এখন গুড় জাল দিয়া থইছিলাম, এখন গুড়র পানি ঢালরাম গিয়া, আর লাড়িয়া বালা করিয়া, আর গুলারে দেখমু কিলা অয় গিয়া। এখন চামচ দি লাড়ছি, চামচর লাড়ায় আমার অইতো নায়, আমি আত দিয়াউ লাড়া লাগবো গিয়া। তো অফ ক্যামেরায় আমি আমার আত দিয়াউ লাড়িলিমু গিয়া, তারপরে দেখবা আপনারা গিয়া। দেখা, অনেক সুন্দর অইছে। এখন আমি গুলাটারে পাতলা করতাম অইব গিয়া। আরও কিছু গুড় দিরাম, সমান গুড়র পানি আমার রইছে গিয়া, দিরাম আরও, আরও পানি থুড়া অ্যাড করমু। করিও আরও বালা করি লাড়িয়া দেখমু কতখান পাতলা অইছে আর কতখান গুঁড়ো অইছে গিয়া। তার বাদে একটা চুলার মাঝে লড়াই বইমু গিয়া, তেল দিমু গরম অইতো। এখন পরে তো ময়দা চাউলর গুঁড়ি রাখছি, তোরে ঠিক করতাম অইব গিয়া। দেখা নিয়ম অই গেছে গিয়া, অনুমান মতো। বেশি পাতলাও নায়, বেশি গুদাও নায়, আন্দাজ দিলে লড়াইর মাঝে আল্লাহর রহমতে অইব। ঝটপট করে অই যাব গিয়া। বালা গুলা অইছে গুলা গিয়া। দেখবা আপনারা কিলা সন্দেশ বানাই আমি। আপনারা তো দেখি অনেক সুন্দর অয় গিয়া। এখন বিসমিল্লাহির রহমানির রহিম কইয়া তেল দিলাইছলাম গিয়া, লড়াই একটা বইয়া। আর দেখাইছি না আপনারারে, পয়লাটা দিছি যেনে, দেখবা গিয়া বাদে দিরামটা গিয়া। অত সুন্দর অইছে ফুলিয়া গিয়া। উঠে আস্তে আস্তে গিয়া ফুলি ফুলি গিয়া, ভিতরে অইব নরম নরম অইয়া গিয়া। অনেক সুন্দরও লাগে রইছে যেনে গিয়া। মিঠা উঠাও অনুমান অইছে গিয়া। দেখতা পারবা গিয়া আপনারা, আমি দিরাম যেনে গিয়া একটা দিছি, আর এখন আর একটা দিরাম গিয়া, কিলা দিই। একটু লামাইবার সময় অই গেছে, একটারে লামাইলাম। এখন শেষ অইবার পথেউ গিয়া, এখন দুইটা তিনটা করি করি দিলাইরাম গিয়া, শেষ অই যাব গিয়া। সুন্দর লাগে গিয়া। অবশ্যই কইবা আপনারা কিলা লাগছে গিয়া। আমার কাছে খাইতে তো না মজাও লাগছে গিয়া। মিঠা উঠা অইছে সকলতা গিয়া, নরমও অইছে গিয়া। একজনর করা তো একলাখান গিয়া, কতজনে কতলাখান করইন গিয়া। আমি তো আর যেলা দেখছি ওগুলো কররাম। আশা করি সকলর কাছে ভালা লাগবো। কইবা সকলে। ঠান্ডার দিনো সন্দেশ খাইতে অনেক মজা লাগে গিয়া ঠান্ডার মাঝে। মেঘর মাঝে তো কিচ্ছু করার নাই গিয়া, তে কিতা করবা, সন্দেশ খাইলা, পিঠা খাইলা, ঘরো বইয়া বইয়া গিয়া।